އައްސަލާމު ޢަލައިކުމް. މި ފަހަރުވެސް މި ޓެސްޓެއް ކުރަން ވެގެން މަސައްކަތް މި ކުރަނީ. މި ހަލާކުވެގެން 28 ވޯޓުގެ ލައިޓެއް. މިހާރު މީތި ބަދަލުކޮށްލަން ވެގެން އަހަރެން މިއުޅެނީ އިމަޖެންސީ ލައިޓަކަށް. މިހާރު މި ލައިޓް އެތެރެ. ދެން މި ރިމޯޓު ސިސްޓަމެއް ދެން މިހާރު މި އިންސްޓޯލް ކުރާނެ މީއްޗަށް. މި ސިސްޓަމް އިންސްޓޯލް ކުރެވޭތޯ މަސައްކަތް މި ކުރަނީ. ދެން މީއްޗަކީ ސޯލާ ލައިޓެއް މީ. ސޯލާ ލައިޓަކަސް އަހަރެން މީތި އިމަޖެންސީ ލައިޓަކަށް ބޭނުން ކުރަން ވެގެން މިހާރު މަސައްކަތް މި ކުރަނީ. ދެން މި ރިމޯޓުގަ މި އިނދޭ އޮޓޯއަށް ލީމަ ކަރަންޓު ދިޔާމަ އޮޓޯއަށް ލާ ހުންނައިރު އޮޓޮމެޓިކުން ލައިޓް އޮން ވާނެ. ދެން މީގަ ފަންކްޝަންތައް ވެސް ރަނގަޅު. 3 ގަޑިއިރަށް، 5 ގަޑިއިރަށް، 8 ގަޑިއިރަށް ވެސް ލައިޓް އޮންކޮށް ހުންނަ ގޮތަށް މި އިންނަނީ. ލައިޓު ޑިމް ވެސް ކުރެވޭ ގޮތަށް މި އިންނަނީ. އެހެން މީތި އަޅުވައިގެން މޮޑިފިކޭޝަނެއް ޖައްސަން ވެގެން މަސައްކަތް މި ކުރަނީ. ދެން ސޯލާގެ ބަދަލުގަ މީގަ މިހާރު އަހަރެން މަސައްކަތް މި ކުރާނީ ސޯލާ ގުޅަންވާ ތަނަށް މި ސްވިޗިން ޕަވަރ ސަޕްލައިގެ 5 ވޯޓުގެ ޕަވަރ ސަޕްލައި މީ. މީތިން 5 ވޯޓު ދާ ގޮތަށް ހަދާނެ ސޯލާ ގުޅަންވާ ތަނަށް ގުޅާނެ. ސޯލާ ކަނެކްޝަނަށް މީގެން ގުޅާނެ. އޭރުން ދެން އަހަރެންނަށް ލަފާ ކުރެވޭނެ ރަނގަޅުވާނެ ކަމަށް، ވޯކު ކުރާނެ ކަމަށް. ދެން ޓެސްޓް ކޮށްލީމަ އެނގޭނެ. އެހެން މީތި އިންނާނެ. މިހާރު މަސައްކަތް މި ކުރަނީ މި ސްވިޗިން ޕަވަރ ސަޕްލައިގެ ޑީސީ ކޮޅާ އޭސީ ކޮޅާ ލައިންތައް ނަރުތައް ގުޅާލުމުގެ ބައި މިހާރު މިދަނީ. މިހާރު މިއޮތީ ހުރިހާ ނަރެއް ގުޅާލާ ނިމިފަ. މިހާރު މިއޮތީ ބެޓެރިއާ ހުރިހާ ޓެސްޓަށް ގުޅާލާ، ބެޓެރީސް ގުޅާލާ ނިމިފަ. ދެން މިހާރު ޑީސީ، ދެން މި އޭސީ ކޮޅު، އޭސީ އިން ކޮށްލާ ޓެސްޓް ކޮށްލަން މި ދެން. މިހާރު މިހިރީ ލައިޓުގެ ޓެސްޓު މަރުހަލާގަ. މިހާރު މިހިރީ ހުރިހާ އެއްޗެއް ގުޅާލާ ނިމިފަ. ދެން ޓެސްޓުކޮށް، ޓެސްޓު ކާމިޔާބިއްޔާ ދެން ލައިޓު ހެދޭނެ. ދެން މިހާރު މި ސުވިޗް އޮން ކޮށްލަނީ. ބެޓެރީގެ ހުރި ބާރު މިހާރު ދިއްލިފަ މިއިނީ. ދެން ލައިޓް އޮން ކޮށްލަނީ. މިހާރު ރިމޯޓުން މަސައްކަތް ކުރާނެ. ރިމޯޓުން މަސައްކަތް ކުރޭތޯ ބަލަން. މި އޮޓޯއަށް މިލަނީ. މިހާރު މީނަ އޮޓޯގަ. އޮޓޯގަ އިނީމަ އެ ލައިޓު ނިވޭނީ. ދެން ކަރަންޓު ދިޔާމަ މި އޮން ވާނެ. މިހާރު ސުވިޗު އޮފް ކޮށްލާނަން. އެ ދިއްލުނީ. ދެން އެކަމު ރިމޯޓުން ކުޅެވޭނެ. ބެޓެރީގެ ވަރަކަށް ބާރެއް ނެތް. ރިމޯޓުން އޮން، އޮފް، އޮފް ކޮށްލަނީ. އޮފް، އޮން. އެ މި ސިސްޓަމް މަސައްކަތް ހިނގާ މި ގޮތަށް. ދެން މި ގޮތަށް އަހަރެން އިންސްޓޯލް ކުރާނެ ލައިޓް ތެރެއަށް. ލައިޓު މިހާރު މީނީ ހަރުކޮށް ނިމިފަ، ސިލިކޯން އަޅާ ނިމިފަ. ބެޓެރި ވެސް ހަރުކޮށް ނިމިފަ. ދެން ބެޓެރީގެ އެތެރޭގަ އިންނާނެ ސުވިޗިން ޕަވަ ސަޕްލައި ބެޓެރީ ދަށުގަ. ދެން މިހާރު ނިމުމަކަށް އަންނަނީ ދެން. ލައިޓު މިހާރު މިހިރީ ހަރުކޮށް ނިމިފަ. ހުރިހާ ކަނެކްޝަންތައް އެއްކޮށް ނިމިފަ މިހާރު މިހިރީ. ދެން ޓެސްޓް ކޮށްލަން ވެފަ މިހާރު. ކެޕް ވެސް މިއޮތީ. އޮން ކޮށްލި. އޮން ވި. އޮފް. އޮން. މިހާރު މީގަ އޮޓޯއަށް ލީމަ. މިހާރު އެ އޮޓޯއަށް ލާފަ އެ ނިމުނީ. އޮޓޯއަށް ލީމަ. ދެން ކަރަންޓު ދިޔާމަ އޮޓޮމެޓިކުން ދިއްލޭނެ. މިހާރު ސުވިޗު މި ކަނޑާލާ، އޮފް ކޮށްލަނީ. ސުވިޗު ކަނޑާލަނީ. އިރުކޮޅެއް ނަގާނެ. މިހާރު މީނީ ލައިޓު، މިހާރު ލައިޓު ނަގައިގެން ވެސް އުޅެވޭނެ. ދެން ރިމޯޓުން އޮން ވެސް ކޮށްލެވޭނެ. އޮން ކޮށްލި. ދެން ހަމަ ޓައިމްތައް ވެސް ހަމަ ގަޑިތައް ވެސް ސެޓް ކޮށްލެވޭނެ.